신화에게 길을 묻다 6번째. 이카로스의 날개. 욕망 혹은 도전이라는 이름의 날개. 이카로스, 귓가에 날개짓이 느껴지는 이름. 하늘을 향해 솟구쳤다가 불길 속으로 곤두박질 친 이름. 그의 이름은 단순한 신화 속 주인공이 아니다. 오늘도 도전하다 쓰러지는 이들, 너무 높이 꿈꾸다 추락하는 이들을 가리킬 때 그들을 이카로스라 부른다. 이카로스라는 이름은 곧 끝없는 도전의 열망이자 동시에 추락의 경고다. 빛과 어둠, 영광과 비극을 동시에 품은 이름. 그래서 이카로스는 오늘도 우리 마음속에서 날개를 퍼덕이며 묻는다. 너는 얼마나 높이, 어디까지 날아오를 수 있겠는가? 이카로스는 다이달로스의 아들이다. 그러면 다이달로스는 어떤 인물인가? 피그말리온처럼 지상의 헤파이스토스라고 불릴 만큼 재주가 뛰어난 장인이었다. 하지만 그 재주는 오히려 화가 되어 후에 그와 그의 아들을 파멸로 몰아넣었다. 테세우스가 미궁을 빠져나와 도망쳤다는 소식을 들은 미노스 왕은 펄펄 뛰었다. 미궁의 설계자인 다이달로스의 도움 없이는 불가능했을 것이었다. 왕의 분노는 불길처럼 타올랐다. 다이달로스에게 미노타우로스를 가둘 미궁을 만들라고 하면서 일찍이 경고해둔 바 있다. 만약 미궁에서 살아나오는 자가 있으면 너를 그곳에 가둘 것이다. 격분한 미노스는 다이달로스와 그의 아들 이카로스를 미궁 속에 가두고 말았다. 내 아들놈과 네가 만든 미궁 속에 갇혀보아라. 그리고 어디 한번 그 속에서 빠져나와 보아라. 미노스는 그들이 절대 도망치지 못하도록 군사들을 동원해 미궁을 겹겹이 에워싸게 했다. 바다로 나가는 배들도 모두 철저하게 수색했다. 다이달로스는 그렇게 자신이 만든 미궁에 갇혀버렸다. 하나밖에 없는 사랑하는 아들 이카로스도 함께였다. 이카로스의 이야기를 제대로 이해하려면 먼저 그의 아버지 다이달로스를 알아야 한다. 신들조차 감탄할 만큼 솜씨가 빼어나 아테나 여신의 총애까지 한몸에 받았던 인물, 그가 다이달로스였다. 아테나는 그의 재능을 인정해 아크로폴리스 신전 언덕에 작업실을 내주었다. 그러나 신의 사랑과 인간들의 존경을 동시에 받던 순간 그의 가슴 속에는 교만과 오만이 자라났다. 제자들이 몰려들었고 그중 하나였던 소년 탈로스는 스승을 뛰어넘을 만큼 솜씨가 날로 들어갔다. 사람들의 눈길이 다이달로스에서 탈로스로 향하자 다이달로스는 질투로 이성을 잃고 사랑하던 제자를 신전 지붕 위에서 밀어 떨어뜨렸다. 이 사건은 훗날 다이달로스의 질투라는 말로 전해지게 되며 다른 사람이 자신을 능가하는 것을 못 참는 마음을 뜻한다. 끓어오르는 질투심 때문에 제자를 죽인 다이달로스를 아테나 여신은 용서할 수 없었다. 아테나 여신은 그를 크레타 섬으로 쫓아내고 말았다. 크레타 섬에서도 다이달로스의 재주는 빛을 발했다. 크레타의 왕 미노스는 그의 재능을 인정하고 그를 곁에 두었다. 다이달로스는 크레타의 왕 미노스의 사랑을 받으며 결혼도 하고 아들도 얻었다. 그 아들이 바로 이카로스다. 그러나 행복은 오래가지 않았다. 그는 결국 그 손재주 때문에 아들과 함께 미궁 속 죄수로 갇히는 운명을 맞게 된 것이다. 미궁 속에 갇힌 날들은 끝없는 절망이었다. 아무리 설계도를 떠올리려 해도 머릿속은 공허했고 아들은 날마다 지쳐갔다. 그러던 어느 날 다이달로스가 고개를 들어 첨탑을 바라보았다. 그 순간 푸른 하늘 위로 새들이 떼지어 날아오르는 모습이 눈에 들어왔다. 다이달로스는 떨어진 깃털을 집어들고 오래 들여다보았다. 아래는 넓적하고 위는 구부러진 정교한 곡선. 그 순간 번개처럼 스치는 깨달음이 있었다. 그래, 미노스는 땅과 바다는 가둘 수 있지만 하늘까지는 막을 수 없다. 그날부터 그는 매일 깃털을 모았다. 큰 깃은 옷에서 뜯어낸 실로 단단히 묶고 작은 깃은 천장에서 긁어낸 밀랍으로 하나하나 이어붙였다. 밤새 불빛 아래 손끝은 바쁘게 움직였고 마침내 2개의 커다란 날개가 모습을 드러냈다. 다이달로스는 그 날개를 스스로의 등에 메어보았다. 그리고 떨리는 손으로 아들 이카로스에게도 날개를 달아주며 말했다. 아들아, 잘 들어라. 너무 높이 날아 태양에 가까워지면
뜨거운 열에 밀랍이 녹아버릴 것이다. 너무 낮게 날아 바다에 스치면 날개가 물에 젖어 무너져 내릴 것이다. 오직 내 뒤를 따라 적당한 높이에서 나와 함께 날아야 한다. 마침내 날이 밝았다. 바닷바람이 거세게 불어오는 아침, 다이달로스는 아들의 손을 붙잡고 첨탑 꼭대기로 올라섰다. 이카로스는 아직 어렸다. 그의 등에 묶인 커다란 날개는 바람을 맞으며 파르르 떨고 있었다. 깃털 하나하나가 햇살을 받아 반짝이며 살아 움직이는 듯 보였다. 다이달로스가 먼저 팔을 벌려 날개를 흔들었다. 그 순간 그의 몸이 공중으로 붕 떠올랐다. 봐라, 아들아. 하늘은 우리를 버리지 않는다. 이카로스의 눈이 커졌다. 그는 숨을 크게 들이마시고 두 팔을 활짝 펼쳤다. 그리고 온몸을 바람에 맡겼다. 처음엔 몸이 휘청였지만 곧 거대한 날개가 그를 떠받쳤다. 아버지, 저 날고 있어요. 소년의 환히 섞인 목소리가 하늘로 울려 퍼졌다. 미궁을 벗어나 바다 위로 짙은 절망을 뒤로하고 아버지와 아들이 함께 하늘을 나는 장면은 기적과 같은 것이었다. 다이달로스는 다시 한번 아들을 향해 외쳤다. 이카로스, 잊지 마라. 높지도 낮지도 않게 내 뒤를 따라야 한다. 처음엔 아버지를 따라 차분히 날던 이카로스는 점점 바람을 타는 즐거움에 흠뻑 빠져들었다. 푸른 파도가 깔린 바다 위를 스치듯 날아가자 파도는 햇살을 반사하며 은빛 비늘처럼 반짝였다. 그의 날개는 바람을 타고 힘차게 솟구쳤다. 바람은 그를 점점 더 위로, 더 높이 밀어올렸다. 새들조차 그의 속도를 따라잡지 못하고 멀찍이 떨어졌다. 그 순간 가슴 속에서 새로운 목소리가 들려왔다. 조금만 더 올라가면 더 멀리, 더 자유롭게. 아버지의 경고는 점점 멀어지고 태양의 황금빛만이 그의 심장을 채웠다. 아득히 비상했다. 태양은 점점 가까워지고 그 뜨거운 빛은 마치 자신만을 환영하는 듯 찬란히 빛났다. 이카로스의 눈은 열광에 차올랐다. 아버지, 보세요. 저는 더 높이 날 수 있어요. 태양은 점점 더 뜨겁게 타올랐다. 황금빛 햇살은 찬란했지만 동시에 잔혹한 불길이었다. 조금만 더 높이. 이카로스의 심장은 불타는 별처럼 뛰었다. 그러나 그 순간 날개 밑에서 끈적한 감촉이 흘러내렸다. 밀랍이 녹고 있었던 것이다. 처음엔 작은 깃털 하나가, 그러고는 또 다른 깃털이 허공에서 바람을 타며 흩날렸다. 아, 너무 높이 날아올랐어. 이카로스는 그제야 아버지의 충고를 떠올렸다. 그러나 때는 이미 늦어버렸다. 그의 몸이 무겁게 추락하기 시작했다. 하늘을 가르던 환희의 함성은 바다를 향해 내지르는 두려움의 절규로 변했다. 아버지. 푸른 바다가 그의 몸을 삼키는 순간 잔잔하던 물결은 순식간에 거센 포말로 터져 올랐다. 앞에서 날아가던 아버지 다이달로스가 뒤돌아 봤을 때는 이미 이카로스가 바다에 추락하고 난 후였다. 오, 이카로스, 내 사랑하는 아들아. 내가 만든 날개가 너를 죽였구나. 그의 눈에서는 끝없는 눈물이 쏟아졌다. 하늘은 여전히 눈부셨고 바다는 끝없이 푸르렀지만 아들의 모습은 더 이상 존재하지 않았다. 이카로스가 떨어진 바다는 훗날 이카로스의 이름을 따서 이카리안 해라 불리게 되었다. 푸른 물결이 그를 삼켰지만 바다는 그의 이름을 잊지 않았다. 밤이 되면 별자리 사이에도 그의 흔적이 남았다. 하늘에 흩어진 작은 별 하나의 사람들은 이카로스 별이라고 이름 붙였다. 비록 작은 점 같은 별이지만 그 별은 태양에 가장 가까이 다가갔던 소년의 흔적이었다. 아버지 다이달로스는 오래도록 바다를 바라보며 중얼거렸다. 높이 나는 새일수록 그 그림자는 길고 슬프구나. 이카로스는 그렇게 바다와 별에 남았다. 추락으로 끝난 소년의 짧은 비행은 지금도 하늘과 바다 위에서 욕망과 도전의 상징으로 빛나고 있다. 이카로스의 날개는 추락의 상징이 아니다. 그것은 인간의 가슴 속에 타오르는 끝없는 열망의 흔적이다. 태양 가까이 다가가면 불에 데일 수도 있고 너무 낮게 날면 바다에 빠져 사라질 수도 있다. 그러나 그 두려움 때문에 아예 날개조차 펴지 않는다면 우리는 영영 하늘을 모를 것이다.
삶은 늘 그 줄 위를 걷는다. 욕망과 지혜, 열정과 절제 사이에 가느다란 줄. 한쪽으로 기울면 파멸이고 다른 한쪽으로 멈추면 무기력이다. 이카로스의 이야기는 우리에게 속삭인다. 너는 어디까지 날아오를 용기가 있느냐? 그리고 언제 멈출 지혜를 가졌느냐?